This is the only guilt-free death by chocolate in India. ఇక్కడ ఐస్ క్రీమ్ ఎంత తిన్నా నో కోల్డ్, నో ఇచ్చీ థ్రోట్ అండ్ నో థర్స్ట్ అనేసి ఓనర్ చాలా కాన్ఫిడెంట్ గా ప్రామిస్ చేస్తున్నారు. గూయి బ్రౌనీ పైన వెనిలా ఐస్ క్రీమ్ అండ్ ఆల్మండ్ బటర్ తో చేసిన హాట్ ఫజ్ అండ్ నట్స్ తో టాప్ చేసి ఇస్తున్నారు. ఇట్ టేస్టెడ్ ఇంక్రెడిబుల్. 1 రూపీకే 1 గ్రామ్ ఆర్గానిక్ ఐస్ క్రీమ్ తో పాటు వీళ్ళు 40+ హెల్దీ టాపింగ్ సర్వ్ చేస్తున్నారు. ఈ వర్షాకాలంలో కోల్డ్ ఆర్ కాఫ్ లేకుండా ఐస్ క్రీమ్ తినాలి అనుకుంటే ఇండియాస్ ఓన్లీ గిల్ట్ ఫ్రీ ఐస్ క్రీమ్ బ్రాండ్ అయిన ఆర్గానిక్ క్రీమరీ బై ఐస్బర్గ్ విజిట్ చేసేయండి, లేదంటే ఆర్డర్ దెమ్ ఆన్ స్విగ్గీ ఆర్ జొమాటో.